we're so lovely, I'm so lovely, we're so lovely, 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 lovely. 감정. 야, 스피커가 못 받아들여주는데? 진공 청소기냐? 야, 그거 오야, 무슨 거야, 뭐야, 이게. I'm sorry for my fault. Now 오늘 더 go get a sugya. 아, 이쪽으로. 태영아, 걔 다시 잡았어. 야, 우리 개집 만들었어, 개집. 그래서 태영아, 그래서. 오, 기가 막혔다. 찍으셨어요? 와, 기가 막혔다, 진짜. 왜 귀여운데? 아, 형 진짜 대박이다. 완전 귀엽다, 이거. 아, 볼 뭐냐? 볼 왜? 볼 쩐다. 볼 왜? 볼 튀어나가냐? 우리가 이거? 네, 봐봐요. 볼 봐봐요, 이거. 이거. Make a wish. 소원. BTS. It's like BTS forever. Yeah. Forever BTS. Is it really mint? No, it. 형은 어디 갈 거예요? 시간은 멀어 집으로 향해 가는데 나오는 길에 왜 그리도 낯설고 인생 있어서 멀기만 한지 저 여린 가지 사이로 혼자 있나 느낄 때 이렇게 아픈 그대 기억 나나나나나나나나 굿모닝 나나나나나나나나 굿모닝 왜지 몰라. 네 번째요. 다섯 번째요. 자, 일곱 번째요. 여덟 번째요. 자, 형 아홉 번째요. 야, 까먹었어. 몇 번째인지. 형 열 번째. 근데 컬러가.
야 혼자 애초에 이쪽으로 하시면 됐잖아. 야 혼자 CF 찍냐? 지민 씨가 한번 상황을 해주시고요. 오빠 어떻게 나한테 이럴 수 있어? 어떻게 하루 종일 연락을 안 받을 수 있어? 하야만 다야? 나 지금 불상 못했어. 어떻게? 하면 되잖아요. Bro, the V Live stopped, and his side profile. 깔끔하게 좋은 사람 내 길이 되어 열어줄 거야. 나는 사람보다 좋은 추억 알게 될 거야. 좋은 추억 알게 될 거야. 지금 이 밑에는 뭐가 있는지 아세요? 제이홉의 핫바디가 있습니다. 궁금하시지 않으세요? 메뉴 바로 시킴. 와 근데 너무 비싼데? 쉬운 거 말고 어느 정도로 이런 것들. 좋아 이게 당구치 다음. 조용히 봐. 드론한테 때리게 빨리 접어. 염주아 빨리 줘. 갑니다. 염주아 드론 때리게 빨리 접어. 야, 갑니다. 자, 기다리는 동안 양파 취향껏 썰어두고, 자, 물 전분 1대1로 전분 물 만들고요. 프라이팬에 물을 자작하게 넣고, 자, 간장. 맛보세요. 설탕. 지금 맛보. 야야 집중해. 야 진짜 하나도 안 들려. 어떡하지? 야 나 돼지고기 좀 줘봐. 뭐 하래? 야, 이거 뭐야? 집중해야 돼요. 자, 이거 약간, 자 이거 다시 못 봐요. 이거 탕수육 아니에요, 이거? 야, 자. 탕수육이다. 탕수육이요. 아닌데? 갑자기 김치를 썰고 있습니다. 자, 김치를 설탕 넣어 볶고, 볶음김치, 탕수육 소스, 케첩을 섞어가지고. 앞에는 야, 못 이거 봤다. 어떡하냐? 야, 이게 무슨 요리야? 어떻게 해야 돼? 너무 빠른데? 아까 자, 여러분, 탕수육 맞아요, 탕수육. 그러네. 탕수육이야. 오야 그러네. 자, 탕수육을 만들어야 되는데요. 일단 필요한 게 이제 탕수육이 아닌데? 과연 탕수육일까요? 아, 이 탕수육이 아니네. 탕수육 아니에요. 아니, 근데 탕수육 그거야. 크리스마스 날 데이트할까? 내가 꼭 보여주고 싶은 게 있는데. 그게 뭐냐면, 12월 25일 화요일 해외대전에서 다 보여줄게. 같이 가자. 해야 돼. 상처를 치료해줄 사람 어디 없나. 가만히 놔두다가 끊임없이 덧나. 사람도 너무나도 겁나. 혼자인 게 무서워. 나 잊혀질까 두려워. 상처를 치료해줄 사람 어디 없나. 가만히 놔두다가 끊임없이 덧나. 사랑도 너무나도 겁나. 혼자인 게 무서워. 나 잊혀질까 두렵네. 내가 외톨이 맘에 문을 닫고 슬픔을 등에 지고 살아가는 바보. 두 눈을 감고 두 귀를 막고 캄캄한 어둠 속에 내 자신을 갖고 365일 1년 내내 방어하는 내 영혼의 전자기를 잡은 데스페로 몰아치는 허리케인 졸라매는 허리끈에 반감은 상실하고 기리는 소리꾼 내 안에 숨어있는 또 다른 너와 싸워 그녀가 떠나간 내게 말했었지 너는 곁에 있어도 있는 게 아닌 것 같다고 마지막 비켜버리는 가는 같은 사랑 심장이 여러분들 최고 어떤 사랑 그래 1분이 초과 사는 게 아니야 매일매일이 너무나 두려워 매일매일 누구나 주권해줘 언제나 외톨이 맘에 문을 닫고 이렇게 하면 된다는 거야. 야 대박이다. 오케이, 이렇게 하면 돼. 두 개를 만고 야나 되게 미쳤다. 와 야 근데 나오는 그 좀 쾌감이라든지 그래가지고 그냥 좋은 사람이었으면 아니가 아 이거 무조건 이거.
멘자랄 등장. 이해하세요. 맞아. 강남스타일 섹시 레이디 오빤 강남스타일 섹시 레이디 오빤 강남스타일 오예 오빠는 강남스타일 분들이 또 백신 접종을 해서 이 상황들이 좋아져가지고 좀 공연할 수 있는 환경이 됐으면 좋을 것 같다는 생각이 드네요. 그게 뭐 팬 여러분들도 원하실 것 같고 저희도 너무나도 원하는 거고 참 사람 대 사람으로 뭔가 대면을 해서 같이 이야기. 왜냐면 뭐야? 도밖에 없다. 얘기. 꿈 같은 이야기. 감정 가만히. 꿈 같은 이야기. 감정 가만히.